އެއްފަހަރަކު ބަޞަރާގަ، އިނގޭތޯ، ބަޞަރާއަކީ މިހާރު އިރާގުގެ ރަށެއް. ބަޞަރާގަ މި އުޅުއްވަނީ އިސްޙާޤް ބުން ޢައްބާދް އަލް ބަޞަރީ ކިޔާ ވަރަށް ބޮޑު ޢިލްމުވެރިއެއް. އެކަލޭގެފާނު އެއްދުވަހަކު މި އަވަހާރަފުޅު ލައްޕަވާފަ އޮއްވާ ހުވަފެނުގަ މި ފެންނަނީ މީހަކު އައިސް މި ބުނަނީ ހާލުގަ ޖެހިފައިވާ މީހަށް އެހީތެރިވާށޭ. ދެން އެކަލޭގެފާނު ކުއްލިއަކަށް ހޭލަނީ، ހޭލާފަ ގޭގެ ދެން ނިދާ ތިބި މީހުން ނަގާ ބުނަނީ އެއްވެސް އަހަރެމެންގެ އެއްވެސް އަވަށްޓެރިއަކު އެބަހުރި ހެއްޔޭ މުހުތާޖެއް ޖެހިފަ ހާލުގަ ޖެހިފަ ހުރި މީހަކު. ދެން އެންމެންވެސް ބުނަނީ ނެތޭ. ދެން ދަންވަރު ވަގުތުގަ މީހުން ނިދާފަ ތިއްބަ މި ސުވާލު މި ކުރީ. ދެން އަނެއްކާވެސް އެކަލޭގެފާނު އަވަހާރަފުޅު ލައްޕަވަނީ. ލެއްޕީމަ އަނެއްކާވެސް ހަމަ ދެވަނަ ފަހަރަށް ވެސް އެ ކުރިން ފެނުނު މީހާ ހުވަފެނުގަ އައިސް ބުނަނީ އަދިވެސް ނިދަނީ ހެއްޔޭ؟ ހާލުގަ ޖެހިފައިވާ މީހަށް އެހީތެރިވާށޭ. އަނެއްކާވެސް އެކަލޭގެފާނު ތެދުވެއްޖެ. ތެދުވެފަ އަނެއްކާވެސް އެކަލޭގެފާނު ތިންވަނަ ފަހަރަށް ވެސް އޮށޯންނަނީ. އޮށޯވެފަ ހަމަ ލޯފުޅު ހަމަ މެރެން ވާއިރަށް އެއްކަލަ މީހާ، ކުރިން ދެފަހަރު ފެނުނު މީހާ ހަމަ ހުވަފެނުގަ އައިސް ހާލުގަ ޖެހުނު މީހާ އެހީތެރިވާށޭ. އަދިވެސް ނިދަނީ ހެއްޔޭ؟ ދެން އެ ހިސާބުން އެކަލޭގެފާނު މި ހެއްދެވި ގޮތަކީ، އެކަލޭގެފާނުގެ ދެން އޭރު ގެންގުޅެނީ ޚާދިމުން. މި އަޅުން ގެންގުޅެނީ އިނގޭތޯ؟ ނޯކަރުން މި އަޅުގަނޑުމެން މިހާރު މި ނިކަ މެއިޑުން. މެއިޑުން އަސްލު އެއީ އަޅުން. އަޅުން. ދެން އެ އަނެއްކާވެސް އެހެން މައުޟޫ ގޮސްދާނެ. ދެން މި ވާހަކައަކީ އެކަލޭގެފާނުގެ އަޅު ފިރިހެން ކުއްޖަކާ ބުނަނީ ބަޣުލު. ބަޣުލަކީ އޭރު މި ބުނާ މި ބުލް، އަނެއް ބަޣުލަކީ މި ހިމާރު ވައްތަރު، އަހާ ހިމާރާ ޖޯޑުވީމަ އުފެދޭ އެއްޗެއް. އިނގޭތޯ؟ މި ބަޣުލެއް. އެ ދެން އޭރުގެ ސްކޫޓަރު. ސްކޫޓަރު މި ރެޑީ ކުރި. ރެޑީ ކޮށްފަ ދަންވަރު ހިނގާ ތިމަންނަޔާކޮ ރަށްތެރެއަށް ނުކުންނަން. ދެން އެކަލޭގެފާނު މި ނުކުތީ 300 ދިރުހަމު. ދިރުހަމަކީ މި ލޯ ކޮއިންސް. އޭގެ 300، އަނެއް، ލޯ ކޮއިންސް ކޮތަޅަކަށް އަޅައިގެން. އެ މިކިޔަނީ ކީސް، ކީސްއަކީ އަރަބި ކީސާ ކިޔާނެ އެހެން ނޫންތޯ. ކޮތަޅަކަށް އޭރު އަޅާނެ. އެ ނޫނާ ވޮލެޓެއް ދޯ. ކޮތަޅަށް އަޅައިގެން މި ނުކުމެފަ ދެން އެކަލޭގެފާނު ދެން ފުރަތަމަ ދާނެ މިސްކިތަށޭ. ދެން އެ ޒަމާނުގެ މީހުން އަނެއް އާއްމުކޮށް ރަށުގަ އެންމެ ބޮޑުކޮށް ހުންނާނެ މިސްކިތްތައް، ހުކުރު ކުރާ މިސްކިތް. މި ދިޔަ ޖާމިޢު މިސްކިތަށް ދިޔައިރު އެކަލޭގެފާނު ފެނިއްޖެ މިސްކިތް ތެރޭގަ އެންމެ މީހަކު މިހިރީ ނަމާދު ކުރަން. ދެން އެމީހާ ނަމާދުކޮށް ނިމެން ކާރިވީމަ އެމީހާ ގާތަށް ގޮސް މި، އަނެއް، މި އިސްޙާޤު ބުން ޢައްބާދު ރަޙިމަހުﷲ ވިދާޅުވަނީ، އޭ ﷲ ގެ އަޅާއޭ. މި ދަންވަރު ވަގުތުގަ ތިބާ ކީއްވެ ހެއްޔޭ އާއްމުކޮށް އެ އަސްލު ދަމު ނަމާދު މީހުން ކުރާނެ ގޭގަތާ ދެއްތޯ؟ ރޯދަ މަސް ނޫނިއްޔާ. ކީއް ކުރަނީހޭ މިވަގުތު މިތާ؟ ބުނީމަ އެމީހާ ބުނަނީ ތިމަންނަ އަތުގަ މީގެ ކުރީގަ ތިމަންނަ ކެޕިޓަލުގެ ގޮތުގަ އިނީ އެންމެ 100 ދިރުހަމެއް. އިނދެ ތިމަންނަ ކޮންމެސް ވިޔަފާރި ފަށައިގެން މީ އެންމެ ފަހުން 100 ކެޕިޓަލް އިންވެސްޓް ކުރި އެތިކޮޅު ވެސް ދިޔައީ. މިހާރު އިތުރު 100، އަނެއް ދިރުހަމު ދަރަންޏެއް ގޮތުގަ ވޭ. ތިމަންނަ މިހާރު އެބަޖެހޭ 200 ދިރުހަމު ދަރަންޏެއް ދައްކަން. ބުނީމަ، އަނެއް އިސްޙާޤު ބުން ޢައްބާދު ރަޙިމަހުﷲ އެއްކަލަ ކީސާ ނެގި. ކޮތަޅު ނަގާފަ، އެ 300 އިންނާނެތާ؟ 300. ދީފަ ބުނަނީ، މިއޮތީ 300 ދިރުހަމެއް ތިބާ ގެންދާށޭ. އެއަށްފަހު މި ބުނަނީ ތިމަންނައީ ކާކު އެނގޭ ހެއްޔޭ؟ ބުނީމަ އެ މީހާ ބުނަނީ ނޭނގޭ ތީ ކާކު ކަމެއް. ބުނަނީ ތިމަންނަޔަކީ މީ އިސްޙާޤު ބުން ޢައްބާދު އަލް ބަޞަރީއޭ. ވަރަށް މަޝްހޫރު ބޭފުޅެއް. ޢިލްމުވެރި ތަޤްވާވެރި މުޅި ބަޞަރާޔަށް މުޅި އިރާޤު ކައިރިއަށް މަޝްހޫރު ބޭފުޅެއް. ތިމަންނަގެ ގެ ހުންނާނީ މިވެނި އެވެނި ހިސާބެއްގެ. މީގެ ފަހުން ވެސް ބޮޑު ކަމެއް ދަތި ކަމެއް ކުރިމަތި ވެއްޖެޔާ ތިމަންނަ ގާތަށް އަންނާށޭ. އިނގޭތޯ؟ ބުނީމަ އެއްކަލަ މީހާ އެ ކާކުކަމެއް ނޭނގެ. ތާރީޚު ބުނޭ ކާކުކަމެއް ލިޔެފި. އެމީހާ ބުނަނީ ތިމަންނަ ބޮޑު ކަމެއް ދިމާވިޔަސް ކަލޭގެފާނު ކާރިއަކަށް ނުދާނަމޭ. ދެން ވެސް ތިމަންނަ އަންނާނީ މިސްކިތަށް ރޭ. އެއީ ތިމަންނަގެ ގާތަށް ކަލޭފާނު ނިދާފަ އޮއްވަ މިތަނަށް ކަލޭފާނު ގެންނެވި ފަރާތުގެ ޙަޟްރަތަށޭ ދެން ވެސް ތިމަންނަ އަންނާނީ. މީ އަޅުގަނޑު މި ދައްކާ ވާހަކަ.